เบื้องล่าง ตี้ตังลุ่มนี่ ก็ยังมีคนแถมประเภทนึ่ง ตกลงว่ารอบตั๋วของเฮาตึงหกทิศนี่ ทิศหน้า ทิศหลัง ทิศซ้าย ทิศขวา ทิศเบื้องบน ทิศเบื้องลุ่ม รอบทิศ รอบตั๋ว มีผู้บุคคลตี้เฮาจะต้องไปเกี่ยวข้องตึงวันตึงวัน แล้วทีนี้ก๋านวางเนื้อวางตั๋ว พระพุทธองค์ก็ยังวางวิธีไว้แถมตวย ว่าก๋านตี้จะต้องไปเกี่ยวข้องกับบุคคลประเภทนั้นประเภทใด จะต้องเกี่ยวข้องกับคนประเภทใด คนแต่ละประเภท แต่ละทิศ มีวิถีชีวิต มีความเป๋นอยู่แตกต่างกั๋นไป เฮาจะต้องวางตั๋ววางใจ๋ หรือว่าเฮาจะต้องปฏิบัติต๋นตั๋วของเฮา หื้อปรับหื้อเข้ากับบุคคลในทิศต่างๆ เหล่านั้น หื้อเหมาะสม ถ้ามิฉะนั้นแล้วเฮาก็จะเกิดความเดือดร้อน วางตั๋วไม่ถูก จึงจ๋ำเป๋นจะต้องศึกษาเฮียนฮู้ ศึกษาเฮียนฮู้ แล้วจะได้มาทำตั๋วทำใจ๋ ในก๋านดำเนินต่อบุคคลต่างๆ เหล่านี้ ตี้รอบตั๋วของเฮานี่ ต้องวางตั๋ววางใจ๋ วางพฤติกรรมต่างๆ หื้อเข้ากั๋นได้อย่างถูกต้อง ถ้ามิฉะนั้นแล้วปัญหามันจะเกิดเลย ปัญหาเกิดก็คือความวุ่นวาย ขอสุมาอภัยกับท่านผู้ฟังตังหลาย อันนี้ก็เป๋นสุขภาพอย่างนึ่งเนาะ มันเป๋นไปต๋ามจังหวะของมัน จังหวะตี้มันดีมันก็ดี จังหวะตี้มันบ่ดีมันก็ไปจะอั้นจะอั้นอะ เฮามาพินิจพิจารณาดูรอบๆ ตั๋วของเฮา ในสี่ทิศสี่ด้านนี่ นักปราชญ์โบราณอาจ๋ารย์ ตี้เปิ้นมีภูมิฮู้ภูมิธรรม ตี้เรียกว่าภูมิปัญญานี่นะ ภูมิฮู้ภูมิธรรมภูมิปัญญา เปิ้นจะสอนจะบอกคนเฮานี่ ก็ยังว่านะ คนเฮามันมีหลายระดับ บางประเภทก็เป๋นคนตี้เปิ้นเรียกว่าคนมีปัญญา เฉลียวฉลาด มีปัญญามาก บอกกำเดียวสอนกำเดียวก็ฮู้อะ ฮู้เรื่องเลย แต่บางคนมีปัญญา ผญาปึกขึ้นมาแถมหน้อย บอกกำเดียวสอนกำเดียว บ่จื้อบ่จ๋ำ ฟังบ่ฮู้เรื่อง ก็จ๋ำเป๋นจะต้องบอกย้ำย้ำย้ำ อันนี้ก็เกี่ยวกับมนุษย์คนเฮา แถมประเภทนึ่ง ประเภทนี้นี่ ปึก ปึกนักแก อู้อย่างใดก็ได้ บ่เข้าใจ๋ ต้องยกแม่น้ำตังห้าหื้อฟัง ต้องยกตั๋วอย่าง ต้องเล่าเป๋นนิทมนิทาน แล้วก็หาข้อเปรียบเทียบหื้อฟังกั๋น เถิงจะเข้าอกเข้าใจ๋กั๋นได้ ยกตั๋วอย่างก่อนลูก ต้องยกตั๋วอย่าง แล้วก็อธิบายในเนื้อหาอันนั้น แล้วเถิงจะเข้าใจ๋ อย่างกับตี้เฮาได้ฟังวันนี้ มาเจ๊าวันนี้เนาะ ตี้ผ่านมาเนี่ย ตี้ผ่านมาประมาณ 1 ชั่วโมงตี้ผ่านมาเนี่ย ตั้งแต่ 5 โมงเถิง 6 โมงเนี่ย เฮาได้ยินเปิ้นเตสน์ธรรม ก็ต้านพระครูชลธารพิทักษ์ หรือตี้เฮาฮู้กั๋น ฮู้จักกั๋นในภาษาจาวบ้านเฮาทั่วไปก็คือ ตุ๊ลุงแดง ตุ๊ลุงแดง วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด เปิ้นเตสน์ธรรม เปิ้นเตสน์ธรรมกำเมือง ธรรมนิยายสายเจี้ยพ่อง ธรรมอานิสงส์อะหยังต่างๆ พ่อง วันนี้ ระยะนี้เปิ้นเอาธรรม อันนี้ ธรรมจะต๋าปี๋เกิด เอามาเตสน์เตสนาหื้อฟัง คนสมัยก่อนเปิ้นฟังกั๋นอย่างเอี้ย โอ้ย เนาะ เปิ้นฟังธรรมกั๋น เข้าไปวัดก็ไปเอาข้าวตอกดอกไม้ บางคนเอาข้าวตอกดอกไม้ใส่องค์มือหั้นน่ะ แล้วก็ประนมมือ นั่งฟังจ๋นจบเนี่ย โอ้ แสดงว่ามีสมาธิดีขนาด เอาข้าวตอกดอกไม้ใส่องค์มือหั้นน่ะ แล้วเอาดอกไม้แมนออกมา แล้วก็ประนมมือ ตั้งใจ๋ฟังธรรม ฟังจ๋นจบ แล้วก็ฟังก็ฮู้เรื่องตวย ฟังก็ฮู้เรื่องตวย ฮู้เรื่องแล้วก็เอามาพินิจพิจารณา เวลาจะเยียะอะหยัง ทำอะหยัง หรือว่าเวลาไปท้องไปเถียงกั๋นนี่ เปิ้นจะอ้างโล เปิ้นจะอ้าง โอ้ ตี้มึงว่านั้นมันออกธรรมผูกใดวะ มันออกธรรมผูกใดอีกก็ลูก แสดงว่าวิถีชีวิตของคนรุ่นนั้นเปิ้นใจ๊ธรรม ใจ๊ธรรมในก๋านดำเนินชีวิต ปฏิบัติต๋ามศีลต๋ามธรรม มันออกธรรมผูกใดเนี่ย ถ้าอู้เถิงเรื่องก๋านหื้อตาน ก๋านหื้อตาน ก๋านฮักษาศีล ก๋านไปมโนหก ก๋านไปสู่สวรรค์ ไปหันความทรมานของสัตว์นรกในหลุมต่างๆ มันทรมานอย่างใด แล้วก็ขึ้นไปสู่เมืองบนสวรรค์จั๊นฟ้า ไปหันวิมานของเตวบุตรเตวดา แต่ละคนแต่ละต๋นแต่ละองค์ มีความ มีทิพสมบัติแตกต่างกั๋น บางคนก็มีปราสาทประดับด้วยแก้วเจ็ดประก๋าน บางคนก็มีปราสาทตี้ประดับด้วยทองคำอย่างเนี้ย พระเจ้าเนมิราช ได้ไปฮู้ไปหันมาแล้ว แล้วก็เอามาสั่งสอนบอกกล่าวหื้อหมู่พสกนิกรราษฎรของพระองค์ได้ฟัง ว่า โอ้ นี่เฮาไปหันมาแล้วนะ ไปหันสวรรค์ก็ไปหัน ไปนรกเฮาก็ไป โอ้ พูด เฮาก็ได้ไปถามจายุมภิบาลน่ะ คนตี้มันตกมโนหกหลุมนั้นขุมนั้น มันทรมาน จ๋มปูดจ๋มแมนอยู่หั้น ฮ้อนก็ฮ้อน เสียงโอดโอย โอ้ มันได้ทำกรรมมาอย่างนั้น เจ้าโยมพิบาลก็อู้หื้อฟัง ว่า เพราะมันได้ทำกรรมอันนั้นกรรมอันนั้น ได้มาเกิดเป๋นสัตว์นรกประเภทนี้ประเภทนี้ โอ้ มีเป๋นหมื่นเป๋นแสนหม้อปู้น โอ้โห ก๋านทรมานหลายอย่าง บางทีก็ เปลี่ยนจากหม้อนี้ไปตกหม้อนั้น บางทีหมดอายุจากหม้อนี้แล้วต้องไป เสวยความทุกข์ในหม้อนั้นอีก จ๋นกว่าจะหมดอายุจากนรก บางคนบางตั๋วก็ได้ไปเกิดเป๋นสัตว์เดรัจฉานแถม บางตั๋วก็ต้องได้ไปเกิดเป๋นเปรตแถม บางตั๋วบุญนักน้อยก็ยังแควนน้อย บุญเก่าบุญหลังพอจะมีอยู่ ส่งขึ้นมาเป๋นมนุษย์ มาเกิดเป๋นมนุษย์ มาเกิดเป๋นมนุษย์ นิสัยความโหดเหี้ยมยังบ่เสี้ยงบ่สุด ความทรมานในนรกยังติดค้างอยู่ในความทรงจ๋ำ แสดงกิริยาอาก๋านออกมาด้วยประก๋านต่างๆ อยู่บ่ได้นี่อยู่บ่ได้ ต้องทุรนทุราย กระวนกระวาย ฮ้อนอกฮ้อนใจ๋ ไหม้เข้าไปในจิต วันๆ นี่อยู่ตึงบ่ม่วน เพราะว่า เศษกรรมจากนรก มันติดต๋ามมา นิสัย ตี้มันดิ้นพล่านพล่านพล่านอยู่ในนรกอะนะ พอมาเกิดเป๋นคน ก็อยู่บ่ได้ อยู่กับเปิ้นดีๆ บ่ได้ ต้องดิ้น ต้องพล่าน ต้องหาเรื่องหาราว ต้องเยียะหยังสักอย่างอะ ตี้มันบ่ดี บ่ดีตังหลายแหล่นั้นน่ะ พญาเนมิราชมาอู้หื้อปี้น้องจาวบ้านได้ฟัง ปี้น้องจาวบ้านก็ปากั๋น ตั้งอกตั้งใจ๋ แล้วเปิ้นก็ฝากต๋อนท้ายเอาไว้ว่า ถ้าจะหื้อป๊นจากนรกหมกไหม้ ได้ไปเกิดบนสวงสวรรค์ ก็ต้องหมั่น สำรวจตั๋ว สำรวจใจ๋ อดทนอดกลั้นต่อพฤติกรรมต่างๆ อันนี้ เป๋นกุศโลบายหรือว่าเป๋นอุบายของบรรพชนของเฮา ตี้จะแนะนำสั่งสอนอบรม มนุษย์คนเฮานี่ แต่ละประเภทนี่ใจ๊วิธีก๋านแต่ละอย่าง หื้อได้เข้าเถิงธรรม บ่เต้าแต่นั้นก็ได้สร้างวิถีชีวิต ตี้จะอบรมสั่งสอนคนแถมประเภทนึ่ง ประเภทนี้นี่อู้หื้อฟังบ่ได้ บ่ฮู้เรื่อง ต้องสอนโดยวิธีกรรมวิธี หรือว่าพิธีกรรม ต้องไป เอาไปเข้าในพิธีกรรม แล้วก็เอาเป๋นผู้ตี้จ้วยเยียะจ้วยทำในพิธีกรรมอันนั้น เถิงจะเข้าอกเข้าใจ๋ อย่างตี้เฮาจะขึ้นหอใหม่เฮือนใหม่นี่ หรือว่ามีงานใหญ่งานหลวงนี่ วันนี้เนี่ย บางตี้นี่วันนี้ บางตี้ตะวาละ มีก๋านส่งเคราะห์ส่งภัย ส่งเคราะห์สะเดาะนาม ปายบ่ปอก็ยังสืบหัวลมจะตุ่มจะต๋าไปตวยแถม อันนี้ก็เป๋นพิธีนะ จารีตฮีตฮอย เป๋นกุศโลบายในก๋านสอนมนุษย์ของบรรพบุรุษของเฮา ตี้เปิ้นใจ๊กุศโลบาย มีคติธรรมในพิธีกรรมต่างๆ ก่อนตี้จะมีก๋านส่งเคราะห์สะเดาะภัย สะเดาะภัย ก่อนตี้จะมีก๋านทำบุญใหญ่บุญหลวง มีสิ่งนึ่งตี้ละกั๋นบ่ได้ สิ่งนั้นก็คือ เต๊าตังสี่ เฮาเกยได้ยิน เกยได้หันนะ เต๊าตังสี่ ตุ๊ลุงเกยได้เอา มานำเสนอ ดูเหมือนจะหลายเตื้อแล้วนะ สองเตื้อสามเตื้อละ แต่เอาละ ปี้น้องญาติโยม ส่วนนึ่งก็ยังบ่ได้ฟังกำเตื้อ เต้าตังสี่ มีหกควก หกสตวง เป๋นเพราะเปิ้นแป๋งสตวงเอาลูก เต้าตังสี่นี่แป๋งสตวง เอาแป๋งสตวงแล้วก็แป๋งก้าง แป๋งฮ้านเนี่ย เปิ้นเรียกว่าฮ้านหรือว่าก้าง แป๋งก้างเต้าตังสี่ แป๋งฮ้านเต้าตังสี่ แป๋งไว้กับบ้านตี้จะขึ้นเฮือนใหม่ ตี้จะทำพิธีกรรมหยังต่างๆ แป๋งปักหลักขึ้นมาหั้น แล้วก็เอาไม้เข้าไปแป๋งคือแป๋งแป๋ไปตะแหวหั้นเนาะ สองเล่ม เอามาไปตะแหวกั๋น เอามาติดกับเสาหั้น บินหน้าไป เอาหันหัวไม้นั่น ไปตะวันออกตะวันตกเล่มนึ่ง แล้วก็หันหัวไม้นั่นไปตางเหนือตางใต้เล่มนึ่ง ก็ตกลงว่ามีอยู่สี่ทิศสี่ด้าน สี่ทิศสี่ด้านพอดี เสานั้นบ่หื้อเอาเปียงกับหลักตี้ กับก้านตี้เอาไปติดอะเนาะ หื้อมันล้ำขึ้นไปหื้อหน้อย ล้ำขึ้นไปหื้อสักคืบสักศอก ก็เป๋นอยู่ตางบนแถมอันนึ่ง อยู่ตางลุ่มแถมอันนึ่ง อันนั้นเปิ้นเรียกว่าก้างเต้าตังสี่ หรือว่าฮ้านเต้าตังสี่ เวลามีก๋านมีงานก็จะต้องไปขอหื้อป้ออาจ๋ารย์มาขึ้นเต้าตังสี่ เปิ้นว่าขึ้นเต้าตังสี่อี้นะ ญาติโยมตังหลาย แต่ว่าความจริงมันแล้วก็คือไปทำพิธี ไปทำพิธีเจิญบอกกล่าวเถิงเต้าตังสี่ได้ฮับฮู้ มักจะเอามากล่าวกั๋นเล่นๆ วันนี้ขอเจิญไปขึ้นเต้าตังสี่เน่อ โฮ้ ขึ้นได้วะ ตั๋วข้าใหญ่เหรอ แต่เต้าตังสี่น่ะ น้อยเดียวฮู้ขึ้นไปก็จะหักก่ะอี้นะ จะได้ว่าต้องขึ้นเต้าตังสี่ ญาติโยมตังหลาย มาถอดใจ๋ความกั๋นเนาะ ถอดใจ๋ความกั๋นหื้อได้ฮับความเข้าใจ๋กั๋น เถิงบ่นักก็น้อยเนาะ เต้าตังสี่นี่ มีอยู่ตี้สี่ทิศ ทิศตะวันออก หรือว่าเปิ้นเรียกว่าทิศบูรพา เต้าตังสี่ ตี้หัวหน้าทิศเต้าบูรพานี่ก็คือ ตี้เปิ้นมีจื้อว่า เท้าทัตตรส หรือจะอ่านว่าทัตตรัฐะอี้ก็ได้ เพราะว่าตังท้ายมันเป๋น เท้าทัตตรส คนมีความเจื้อกั๋นว่าเท้าทัตตรสนี่ มีพวกคนธรรพ์เป๋นบริวาร ปกครองหรือว่าดูแลรับผิดชอบทางด้านทิศตะวันออก เรียกว่าทิศบูรพา ทิศตะวันออก ทิศทักษิณทางด้านทิศใต้นี่ มีเต้าตังสี่ต๋นนึ่ง จื้อว่า เต้าวิรุฬหก เต้าวิรุฬหก หรือว่าเท้าวิรุฬหกะ เท้าวิรุฬหกะ วิรุฬหก เท้าวิรุฬหก เท้านี้ มีพวกกุมภัณฑ์เป๋นบริวาร กุมภัณฑ์นี่ก็ประเภทเดียวกั๋นตึงยักษ์อะเนาะ แต่ว่ามีขี้ปุ๋มใหญ่ปุ๋มหลวงเนาะ มีไม้เต้า มีไม้เต้า กุมภัณฑ์ ไม้เต้าวิเศษ มีกระบอง แล้ว ทิศตางด้านทิศปัจฉิม หรือตางด้านทิศตะวันตกนี่ ตะกี้ทิศใต้เนาะ ทิศทักษิณนี่ทิศใต้ มีท้าววิรุฬหกเป๋นบริวาร มีท้าววิรุฬหกเป๋นหัวหน้า มีกุมภัณฑ์กัณฑปะเป๋นบริวาร ส่วนตางด้านทิศตะวันตกนี่มีท้าววิรูปักขะ ท้าววิรูปักขะนี่ ก็เป๋นหัวหน้า เป๋นหัวหน้าของพวกพญานาคกา เป๋นหัวหน้าของพวกงู พวกสัตว์เลื้อยคลานตังหลายเนี่ย ตี้มีพิษ จะเข็บแมงป่องหมู่เนี่ยนะ เป๋นงูเงี้ยวเขี้ยวขอ งูใหญ่งูน้อย รวมเถิงตุ๊กโตตุ๊กแกอย่างปู้นน่ะ อันนี้อยู่ในบริวารของท้าววิรูปักขะ วิรูปักเข มีพญานาคเป๋นบริวาร มีงูเป๋นบริวาร ตึงสี่ เฮ้ย ยังหำทิศกั๋นเนาะ ทิศอุดร หรือว่าทิศตางด้านทิศเหนือนี่ ตางด้านทิศเหนือนี่ มีท้าว หรือว่าท้าวกุเวน นี่เนาะ เปิ้นว่าจื้อว่าท้าวกุเวน ท้าวกุเวน ท้าวกุเวนนี่มีจื้อแถมอย่างนึ่ง มีจื้อแถมอย่างนึ่ง ท้าวกุเวน เอ๊ะ ก็ว่ากั๋นบ่อยๆ นะ ก็ลืมไปนะฮะ ท้าวกุเวน ท้าวหยังก็ เดี๋ยวถ้ากึ๊ดได้จะบอก ท้าวกุเวน พวกนี้ ท้าวกุเวนนี่อยู่ เป๋นหัวหน้าของตางด้านทิศ ท้าวเวสสุวรรณ อัน มันคือจะได้ละ ท้าวกุเวน หรือว่าท้าวเวสสุวรรณ พญาท้าวเวสสุวรรณเนี่ย ตี้เฮาหันในฮูปต่างๆ อันนี้ แต่บางวัดนี่เปิ้นยกย่องขนาดนักนะ ท้าวเวสสุวรรณนี่ แป๋งฮูปแป๋งฮ่างอะหยังใหญ่โต โตนักแก บางตี้นี่ โอ้ แป๋งใหญ่ ใหญ่เหลือพระพุทธรูป ใหญ่เหลือพระพุทธเจ้าก่อน แต่จะใหญ่สักหมู่หื้อก็จ้างเต๊อะ ก็ในเมื่อพระพุทธเจ้าทรมานแล้วก็ก้านพระพุทธเจ้าเนาะ ก้านพระอริยสาวกตังหลาย วันหน้าจะเล่าหื้อฟัง เมื่อใดก็วันหน้าเนาะ ลืมสลวดอะ ว่าไปตางอื่นติ๊กๆ เนาะ ท้าวเวสสุวรรณมีหน้าตี้ในก๋านปกครองดูแลพวกยักษ์ พวกยักษ์ พวกกุมภัณฑ์ พวกสัตว์ตี้มันยักษ์ๆ ตังหลายแลเนี่ย หมู่ตี้กิ๋นจิ๊นดิบปลาดิบ หมู่ตี้กิ๋น กิ๋นหยังอะ ผู้จำ รวมไปจ๋นเถิงหมู่สัตว์ตังหลายตี้มากวนมาคุย ไฮ่นาเข้าก้าหยังต่างๆ ตวยนะ หมู่นี้นะ แมงบ้งแมงเพี้ยงหมู่นี้เป๋นลูกน้องของท้าวเวสสุวรรณหมดอันนี้ เป๋นลูกน้องของท้าวเวสสุวรรณ ท้าวเวสสุวรรณปกครองดูแลตางด้านทิศเหนือ เหนือใผเหนือมันนะ เฮาอยู่บ้านตางนี้ก็ทิศเหนือของเฮานั่นเนาะ เหนือของใผของมัน ถ้าเฮาขึ้นเต้าตังสี่แล้วก็เต้าตังสี่ก็จะมาบ้านเฮาน่ะ มาผ่อกอยดูแล จ้วยปกป้องคุ้มครอง ป้องกั๋น ไล่หำหมู่ตี้บ่ดีตังหลายแหล่ออกไป พวกกุมภัณฑ์กัณฑปะ พวกยักษ์ พวกรากษส พวกนี้เป๋นลูกน้องป้องปาย ใผ บริวารของผู้ใด ท้าวต้านใด แล้วเต้าตังสี่นี่ มีแถมทิศ มีแถมสองทิศ เต้าตังสี่ ทิศเหนือทิศใต้ อันนี้ใผได้ปกครองในทิศใด เป๋นหัวหน้าทิศใด เฮาก็ได้ว่ากั๋นไป แล้วก็มีอยู่ตางบน ตำบลแถมทิศนึ่งตี้เฮาจะหันเปิ้นเอาควักเอาถ้วยใส่อาหารก๋านกิ๋น ใส่ของส้มของหวานไปตั้งไว้บนปู้นนะ อย่างกับเจ้าตังสี่นั่นน่ะ แต่ว่ามันมีแหมอันนึ่งอยู่ตางก๋าง อยู่ตางบน อันนี้เปิ้นเรียกว่าทิศของพระอินทร์ ได้ปู๋จาพระอินทร์ พญาอินทร์อยู่ตางก๋าง ตางบน เป๋นหัวหน้าของท้าวตังสี่แหมกำ เน่อ เป๋นหัวหน้า เป๋นตี้ปรึกษา เป๋นตี้ รับรายงานจากท้าวตังสี่ ท้าวตังสี่ได้รับเรื่องราวอันใดจากมนุษย์ จากสัตว์ตังหลาย ได้รับความเดือดร้อน บ่สะดวกบ่สบาย ได้รับก๋านเบียดเบียนจากสัตว์เหล่าอื่น ก็จะไปรายงานหื้อพญาอินทร์ ถ้าท้าวตังสี่เอาบ่อยู่ พญาอินทร์ต้องมาจัดก๋าน ตางด้าน มันมีตางลุ่มแหมควักลอตี้ตี๋นเสาหั้นน่ะ ตี๋นเสาท้าวตังสี่นั่นก็มีหั้นแหมควักนึ่ง ควักนั้น เปิ้นเรียกว่าควักของแม่นางธรณี ควักของแม่นางธรณีเจ้าตี้ แม่นางธรณี แม่นางธรณีนี่เป๋นสักขีพยาน ทำหน้าตี้รับทราบ ทำหน้าตี้บันทึกอะเนาะ บันทึกรับทราบก๋านทำคุณงามความดีต่างๆ เป๋นสักขีพยานหื้อเฮา ณ เวลาตานขันข้าวนี่ เฮามักจะตานขันข้าวหื้อเตวบุตรเตวดา แม่นางธรณีเจ้าตี้ ทำบุญหื้อท้าวตังสี่ตวยพ่องก็ได้เนาะ ก็ขอทำบุญอุทิศส่งกุศลไปหื้อท้าวตังสี่ ท้าวตังสี่นี่ก็มี ท้าวทัตตรสเนาะ ท้าวทัตตรส แล้วก็ท้าววิรุฬหก ท้าววิรูปักขะ แล้วก็ท้าว หยังแถม ท้าวเวสสุวรรณ อันนี้ เรื่องนี้บ่ใจ้ว่า ครูบาอาจ๋ารย์หรือว่าโมฆะอาจ๋ารย์เปิ้นสมมุติกั๋นขึ้นมา บ่ใจ้อย่างอั้นนะ มันเป๋นเรื่องตี้มีมาในพุทธศาสนานี่ เฮาเกยได้ยินนะ บทสวดบทนึ่งอะ ตี้เปิ้นได้อ้างเถิงเจ้าตังสี่นี่เหมือนกั๋นนะ ตี้ว่า หื้อเฮาตังหลายได้แผ่เมตต๋าไปหื้อเจ้าตังสี่ โดยก๋านสวดแผ่เมตต๋า แผ่เมตต๋าไป ตั้งความปรารถนาดีต่อเจ้าตังสี่ หื้อเจ้าตังสี่นั้น เฮามีเมตต๋าต่อเปิ้น เปิ้นก็มีเมตต๋าต่อเฮา อย่างบทสวดตี้ว่า วิรูปักเขหิเม เมตตัง เมตตัง เอรัปปะเถหิเม เมตตัง เมตตัง พาหุปะเถหิเม เมตตัง เมตตัง เนี่ยนะ หิเม มามัง อาปาทะโก หิงสิ มามัง หิงสิ ทิปาทะโก มามัง จตุปาโท หิงสิ มามัง หิงสิ พาหุปาโท สัพเพสัตตา สัพเพปาณา สัพเพภูตา จะเกวะลา เนี่ย อันนี้บทสวดบทนี้อยู่ในบทสวดเจริญพุทธมนต์ตี้ตุ๊เจ้าเปิ้นไปสวดกับบ้านกับจองเฮาอะ ทุกๆ ครั้ง แต่บางเตื้อเปิ้นก็ไป บ่ได้เริ่มต้น ไปเอาตี้เกิ่งก๋างปู๊น บอกว่า อัปปมาโณ พุทโธ อัปปมาโณ ธัมโม อัปปมาโณ สังโฆ ปะมาณะวันตานิ สิริงสัปปานิ อะหิ วิชชิกะ สัตตปาฏิ อุณานาภี พวกสัตว์สี่เท้า พวกสัตว์สี่เท้าสองเท้าตังหลาย ตลอดจ๋นเถิงสัตว์มากกว่าสองเท้า พหุปาโทนี่ สัตว์ตี้มากกว่าสองเท้า และสัตว์ตี้หาเท้าบ่ได้ หื้อเฮาแผ่เมตต๋าไปหื้อสัตว์ตังหลายเหล่านี้ ในทิศตังสี่ ในทิศตังสี่ แล้วเฮาจะได้มีความอยู่เย็นเป๋นสุขนี่นะ ญาติโยมตังหลาย อันนี้ตี้เกริ่นมานี่นี่ เพื่อจะหื้อเฮาได้เข้าใจ๋ว่า บรรพบุรุษ บรรพบุรพาจารย์ ตั้งแต่ไหนแต่ใดมาละ เปิ้นแบ่งคนเอาไว้หลายประเภท ตั้งแต่เมื่อพระพุทธองค์ได้ตรัสรู้ นั่งอยู่ตี้ปื้น นั่งอยู่ตี้ปื้นต้นมุจลินเนาะ เออ แล้วก็พิจารณาเถิงดอกบัวตี้มันอยู่ในหนองในน้ำมันน่ะ ดอกบัวนี่มันมีสี่เหล่า เออ สี่เหล่า เหมือนกับคนมีสี่ประเภท ประเภทตี้นึ่ง ผู้ตี้มีปัญญา อู้หื้อฟังปุ๊บเข้าใจ๋ปั๊บ อย่างกับพระพาหิยะเนาะ พระพุทธองค์เตสนาธรรมสองสามกำเต้านั้นน่ะ เข้าใจ๋เลย สำเร็จเป๋นพระอรหันต์ แล้วก็บางต้านบางองค์ เตสนาธรรมหื้อฟัง บ่ต้องเถิงกับพระพุทธเจ้าเตสน์อะ พระสงฆ์สาวกตี้เปิ้นมีก๋านหมดอาสวะกิเลสแล้ว ได้เตสน์เตสนาธรรมกำสองกำเต้านั้นน่ะ คนฟังเข้าใจ๋เลย คือคนตี้เปิ้นมีปัญญา อย่างกับพระอัสสชิ หนึ่งในพระปัญจวัคคีย์ตังห้าเนี่ย ได้เตสน์ธรรมหื้อติสสะมานพเนาะ หรือว่าพระสารีบุตรเนี่ย ได้ฟังกำสองกำเต้านั้นน่ะ แต่พระสารีบุตรก็ได้ดวงต๋าหันธรรม พระสารีบุตรเอาพระธรรมเตสนาตี้ได้ฟังจากพระอัสสชิ มาหื้อสหายของตั๋วเองฟัง ว่า โอ้ แต่เจ๊านี่ข้าได้ไปฟังธรรมตุ๊เจ้าต๋นนึ่ง เปิ้นว่าอย่างอี้ เนี่ย เพียงแต่บอกว่าเปิ้นว่าอย่างอี้เต้านั้นน่ะ กำสองกำ สหายของเปิ้นก็คือโมคคัลลานะ โมคคัลลานะ ได้ฟังก็ได้มีดวงต๋าหันธรรม คนมันมีประเภทตี้มี เปิ้นเรียกว่าอุคติตัญญู ผู้มีปัญญาอันเลิศ อันนี้บ่ต้องสอนนัก อู้กำสองกำก็ฮู้เรื่องกั๋น แล้วคนแถมประเภทนึ่ง ประเภทนี้ต้องอู้เมินหน้อย อู้เมินหน้อย กว่าจะได้ดวงต๋าหันธรรม เมื่อดวงต๋าหันธรรมแล้วกว่าจะตรัสรู้ กว่าจะบรรลุเป๋นพระอริยบุคคล อย่างกับพระมหาโมคคัลลานะกับพระสารีบุตรนี่ เป๋นสหายกั๋น ฟังธรรม หัวข้อธรรมอันเดียวกั๋น จากพระอัสสชิเหมือนกั๋น แต่ว่าเมื่อได้บวชแล้วปุ๊บ นี่ พระมหาโมคคัลลานะใจ๊เวลาบำเพ็ญสมณธรรม ดูเหมือนจะ 7 วันก็ว่าวันเดียวอย่างเดียว ได้สำเร็จเป๋นพระอรหันต์ แต่ว่าพระสารีบุตรต้องใจ๊เวลาแถมหลายวัน น่าจะ 15 วันก็ว่าเดือนนึ่งนี่ ไปฟังธรรม พระพุทธองค์แสดงธรรมหื้อแก่ทีฆนขมานพ ผู้ตี้มี ทีฆนขะ ผู้มีเล็บยาว เล็บยาว บ่ยอมตัดเล็บ เอางอกงงๆ เนี่ยอะไรนะ ได้ใค่ฟังธรรมของพระพุทธเจ้า พระพุทธเจ้าก็แสดงธรรมหื้อฟัง พระสารีบุตรนั่งถวายงานภัตหื้อพระพุทธเจ้าอยู่ ได้ฟังพระพุทธเจ้าเตสน์เรื่องทีฆนขะ เตสน์ธรรมหื้อแก่ทีฆนขะ ได้ฟัง แต่พระสารีบุตรได้ดวงต๋าหันธรรม ได้สำเร็จเป๋นพระอรหันต์ ทีฆนคมานพนั้นก็ได้แต่ดวงต๋าหันธรรม อย่างนี้เป๋นต้น เพราะฉะนั้นปัญญาของแต่ละคนแตกต่างกั๋น ภูมิฮู้ภูมิธรรมก็แตกต่างกั๋น เมื่อเป๋นเช่นนี้ บรรพชนของเฮา บุรพาจารย์ของเฮา โดยเฉพาะอย่างยิ่งคนภาคเหนือเนี่ย เปิ้นมีภูมิปัญญา มีกุศโลบายอันแยบยล ตี้จะสั่งจะสอนจะแนะนำหมู่เฮาตังหลาย หื้อได้เข้าเถิงธรรมของพระสัมมาสัมพุทธเจ้า เปิ้นก็ใจ๊กุศโลบายในหลายตางหลายทิศหลายตาง บ่ว่าจะเป๋นกุศโลบายในก๋านประกอบพิธีกรรมต่างๆ ตั้งแต่ก๋านไหว้พระสมาทานศีลเป๋นต้น อันนี้เอาสายตรง แต่คนถ้าหากว่าไปจักจวนมันไปไหว้พระสมาทานศีลนี่มันบ่ใค่เต้าใด เพราะว่ามันบ่ใค่เจื้อ บ่ใค่หยัง แต่ถ้าจวนมันไปเลี้ยงผีเลี้ยงสางกา ไปบักบนหนกล่าวกา อันนี้มันชอบ มันไปได้ ถ้าจวนไปเลี้ยงผีนี่ไปได้กาอี้นะ ถ้าจวนไปบนผีกานี่ ถ้าเป๋นประเภทนี้นี่มันไปได้ ชอบอยู่ นี่ และแหมประเภทนึ่ง โอ้ มีหลายประเภทก็แล้วกั๋น ตกลงว่าประเภทตี้สอนโดยตรง อ้าว ไหว้พระฮับศีล ใส่ขันข้าวตอกดอกไม้ แล้วก็ อ้าว ต่อไปฟังธรรมเน่อ อี้นะ นะโมตัสสะ อย่างตี้ว่า อย่างตี้ตุ๊ลุงแดงเปิ้นเตสน์ไปแต่เจ๊านี่ อันนี้แหมประเภทนึ่ง ระดับนี้ก็ฟังกั๋นได้ พอจะเข้าใจ๋อยู่ แต่ถ้าประเภทนั้นละ ประเภทตี้ว่าเลี้ยงผีเลี้ยงสาง บนบานศาลกล่าว ผีก็ไม่หลวง กวงก็ไม่ใหญ่ ผีต้งผีนา ผีไฮ่ผีสวน ผีห้วยผีห้อง ผีขุนน้ำ ผีเจ้าบ้าน ผีหยังหมู่เนี่ย ตังหลายแล ผีหมู่นี้ใหญ่แล บรรพชนของเฮาก็เลยใจ๊ ในเมื่อมันเอาไปตางปู๊นมันยากก็บ่เป๋นหยัง เอามาเสริมพิธีกรรมขึ้นมา สุเขาจะขึ้นหอใหม่เฮือนใหม่ก็เจิญผีบ้านผีจองเข้ามาบ้านเหียเน่อ เจิญเจ้านาย เจิญเจ้าป้อในเมือง เจิญเตวบุตรเตวดาเหียเน่อ เจิญเต๊าตังสี่มาปกปักฮักษาเหียเน่อ เปิ้นก็จัดก๋านหื้อมีเต๊าตังสี่ หื้อขึ้นเต๊าตังสี่ มาจ้วยปกป้องคุ้มครองฮักษาบ้านจองห้องหอ อันนี้ก็เป๋นพิธีกรรมอันนึ่งตี้แทรกฝังไปด้วยคติธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เขาเอาเป๋นพิธีกรรมเนาะ เอาเป๋นพิธีกรรม แล้วนักปราชญ์เปิ้นก็มาอธิบายกั๋นเมื่อลูนนะ อธิบายหื้อฟังเมื่อลูน ขยายความหรือว่าถอดใจ๋ความเป๋นคติธรรมขึ้นมา เอามาเปรียบเทียบ อธิบายว่าเต๊าตังสี่นี่หมายเถิงอะหยัง ถ้าเป๋นคติธรรมตางพระพุทธศาสนา เต๊าตังสี่ หรือว่าตี้เฮาจะต้องได้ปู๋จาเต๊าตังสี่นี่ มีเครื่องส้มของหวานก็มีหยังหมู่เนี่ย เวลาตี้เฮาจะมีงาน เฮาต้องขึ้นเต๊าตังสี่ เต๊าตังสี่นี่มีหก มีหกทิศ หกทิศนี่ก็หมายเถิงทิศตังหกตี้อยู่รอบตั๋วเฮานี่ ทิศตึงหกนี่มีตี้เฮาจะต้องได้ไปเกี่ยวข้องทุกวันทุกวันในทิศตังหกนี่นะ ทิศเบื้องหน้าก็คือบุรพาทิศ ทิศเบื้องหน้า ทิศเบื้องขวา เฮาก็ต้องได้เกี่ยวข้อง ทิศเบื้องซ้าย ทิศเบื้องหลัง เฮาต้องได้เกี่ยวข้องกับทิศเหล่านี้ ทิศเบื้องบน ทิศเบื้องล่าง อันนี้เฮาก็ต้องได้เกี่ยวข้องอยู่ดี มีวิถีชีวิตของเฮาจะต้องได้ผูกพัน พัวพันกั๋นตึงทิศตึงหกนี่ ตึงวันตึงวัน แล้วพระพุทธองค์ นักปราชญ์โบราณอาจ๋ารย์ของคนเมืองเฮาเปิ้นก็ได้หื้อความหมายว่า เอาทิศตึงหกนี่แหละมาเป๋นตี้ตั้ง สมมุติขึ้นมาว่าเป๋นเต๊าตังสี่ แล้วมีวิธีปฏิบัติต่อทิศตึงหกนั้นคืออะไร ทิศเบื้องหน้า ทิศตะวันออก หมายถึงทิศเบื้องหน้า ทิศเบื้องหน้าอยู่ตางทิศตะวันออกของเฮา เฮาลองก๋างแขนผ่อ ทิศเบื้องขวาก็คือตางใต้เนาะ ทิศเบื้องซ้ายก็คือทิศเหนือ ทิศหลังก็คือทิศตะวันตก อย่างเนี้ย ทิศเบื้องหน้าหมายถึงบิดามารดา เฮามีความจ๋ำเป๋นตี้จะต้องปฏิบัติต่อบิดามารดานั้นอย่างใด นะ อันนี้ ถ้าเวลาไปหันขึ้น ไปหันเต๊าตังสี่แล้ว เฮาต้องนึกเถิงทิศหกตวยนะ ทิศตึงหกนี่ เพราะว่าเต๊าตังสี่นี่จะมีทิศหก เวลาจะมีก๋านมีงานจะได้ต้องขึ้นเต๊าตังสี่ ก็ขึ้นก่ะ ถ้าบ่ขึ้นเต๊าตังสี่ยุ่งนะ อาจจะเกิดเรื่องเกิดราวก็ได้เนาะ ถ้าบ่ขึ้นเต๊าตังสี่ ต้องขึ้น แต่ว่าขึ้นเต๊าตังสี่ในตี้นี้ ถอดใจ๋ความออกมา หรือว่าแก้ไขปริศนาออกมา เต๊าตังสี่ ทิศตึงหก ทิศเบื้องหน้าเปิ้นหมายเถิงบิดามารดา ทิศตะวันออก เฮาเกิดมาเฮาปะละ ป้อเฮาแม่เฮา แล้วก็ต่อไป ก๋านปฏิบัติต่อบิดามารดาทำอย่างใด เฮาจะมีงานแล้วนี่ เฮาบ่ไปบอกป้อบอกแม่เฮากำแล้วเหรอ เฮาต้องบอกก่ะ นี่เกี่ยวข้องแล้วนะ เกี่ยวข้องกับป้อกับแม่ของเฮาแล้วนะ นี่ เฮาต้องเกี่ยวข้องกับทิศเบื้องหน้า มีหลายอย่างลูก มีหกอย่าง มีห้าอย่าง มีห้าข้อก่อน ว่ากั๋นต่อไปตางหน้า ทิศเบื้องขวา ทิศเบื้องหน้า หมายถึงบิดามารดาเนาะ ทิศเบื้องขวานี่หมายถึงใผ ทิศเบื้องขวา หรือว่าไอ้ทิศใต้อะเนาะ ทิศใต้ ทิศเหนือ ทิศใต้ ทิศเบื้องหลัง ทิศเหนือ ทิศใต้ แล้วก็ทิศตะวันตก ทิศตะวันตก ทิศเหนือ ทิศเหนือ แล้วก็ทิศเบื้องบน ทิศเบื้องล่าง อย่างเนี้ย เปิ้นหื้อความหมาย เฮาก็ถอดใจ๋ความกั๋นไปเตื้อน้อยเตื้อน้อยเนาะ พร้อมกั๋นนะก็จะได้ประยุกต์หรือว่าจะได้ ประมวลรวมกั๋นเข้ามาว่า ทิศเบื้องหน้า หมายถึงทิศตะวันออกคือใผ ได้แก่บุคคลเช่นใด เฮามีความเกี่ยวข้องกับบุคคลเหล่านั้นอย่างใด เวลาเฮามีงานแล้ว เฮาจะได้บ่ต้องเจิญเต้าตังสี่ เต้าตังสี่คือใผ เฮาจะได้ต้องขึ้นเต้าตังสี่ วันนี้นำเสนอมาก็ หลายนาที โอ้ เหลือเวลา2-3 นาทีนี่ จะได้วันนี้พดไปตางใต้พุ้นก็ได้ ได้ยินข่าวพดไปตางใต้พุ้นนะ พดไปตางลำปางก็มีนะ อ้าว ฮับสายหน่อย สักสองสาย อ้าว เอานี่ เอาเบอร์เก่าเบอร์เดิมเลยเนาะ 0932722499 เหลือเวลาน้อยเดียว วันตี้ 25ก็ปะกั๋นเต๋มๆ เน่อ กลุ่มคลื่นสีขาวของเฮา เมื่อเจ๊าวันนี้ มีสถานีตี้ฮับสัญญาณ นึ่ง คนฟ้าเดียวกั๋น สอง เวียงป่าเป้าเรดิโอ 90 เมกะเฮิรตซ์ สาม แม่ขะจานโมเดิร์น 107.5 ก็ว่า 107 บ่ดาย แล้วก็เครือข่ายคลื่นสีขาวทุกตี้ทุกแห่งทุกจังหวัด ขออนุโมทนาเน่อ วันนี้ขอนำรายการนี้จากญาติโยมตังหลายไปก่อน ขอความสุขความเจริญจงมีแก่ต้านตังหลาย ทุกผู้ทุกคนเน่อ ในวาระดิถีปี๋ใหม่นี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง